Hi friends, welcome to Samantha's Mana Creations, our choice, your beauty. First time video choosing vallu evarana unte okka sari channel ki subscribe cheskondi, alane bell button press chesinappudu all notification anedi select cheskunnaru ante meeku every update aithe vastundi. Alane subscribe cheskondi, like cheyandi. Meeru edanna video lo nunchi product nachindi meeku order cheyali anukunte matram पर्टिकुलर वीडियो अंटे ए प्रोडक्ट अयिते आर्डर चेयालनुकुंटुन्नारो अदि विद प्राइस तोटी स्क्रीनशॉट तीसुकोनि वाट्सएप की शेयर चेयंडि. मीरु आर्डर चेयाली अन्न एंक्वायरीस चेयाली अन्न वाट्सएप नंबर 7013932993. अलाने डिस्काउंट्स कानी आफर्स कानी एमन्न उंटोय काबट्टि डेफिनेटगा अंटे कंपलसरी मीरु विद प्राइस तोने इमेज अयिते तीसुकोंडि. पेमेंट गूगल पे कानी फोन पे लेदु अंटे बैंक ट्रांस्फर अन्न चेयोच्चु. नो कैश ऑन डिलीवरी अंडे सीओडी ऑप्शन अयिते प्रेजेंट अवेलेबल लेदु. अंड इंडिया मोत्तम कूडा मनकि फ्री शिपिंग उंटुंदी. इंटरनेशनल शिपिंग फेसिलिटी एवरकन्ना कावालनुकुंटे वन्स ओकसारि मीरु बुक चेसुकुन्न तर्वात प्रोवाइड चेयगलुगुतामु. अंटे मीरु बुक चेसुकुन्न तर्वात ए कंट्री एंटि अंटे वेट बेस तोटि उंटुंदंडी. इंटरनेशनल शिपिंग अनेदि कोंचेम एक्सपेंसिव वे बट मीकु कंपल्सरी अनुकुंटे वेट बेस तोटि मेमु प्राइस शिपिंग चार्जेस एंत अवुतन्नदि कूडा इन्फॉर्म चेस्तामु. सो तप्पकुंडा अंदरू डेली गिव अवे लो पार्टिसिपेट चेयंडि. मनकि डेली कूडा गिव अवे उंटुंदि. अंटे ई रोजु अप्लोड चेसिन वीडियोस लो नुंचि रेपु गिव अवे तीस्तामु. डेली गिव अवेस काकुंडा मनकि एव्री 15 डेस कि कूडा ओक गिव अवे उंटुंदी. सो डेली मिस अयिन वाळ्ळु कूडा मनकि 15 डेस इच्चे गिव अवे लो पार्टिसिपेट चेयोच्चु. सो फस्ट वच्चेसि मनमु निन्न वीडियोस लो नुंचि गिव अवे विन्नर नि अनौंस चेसेसिन तर्वात ई रोजु प्रोडक्ट्स अन्नी ब्यूटिफुल अंड लेटेस्ट कलेक्शन्स वच्चेसायि विथ ब्यूटिफुल चाला अंटे चाला बागुन्नायि. प्रैजेस कूडा मंचि रीजनबुल प्रैस तो फस्ट गिव अवे तीद्दामु. निन्न मनम टू वीडियोस चेसामु एसएमसी 153 अंड एसएमसी 154. सो फस्ट नेनु एसएमसी 153 नुंची तीसुकुंटुन्नानु. नेनु 153 డైలీ దాంట్లో మిస్ అయినా మనకి ఇంకొక ఆప్షన్ కూడా ఉందండి. 15 డేస్ దాంట్లో అయితే ఇంకా పెద్ద గివ్ అవే ఉంటుంది. డైలీ ఇచ్చే గివ్ అవేసే కాకుండా ఇంకా కొంచెం పెద్ద గివ్ అవే ఉంటుంది 15 డేస్ కు ఇచ్చే దాంట్లో. ఇది పేస్ట్ అవట్లేదు, పేస్ట్ డూప్లికేషన్స్ ఫిల్టర్ ट्रिपल 1111 स्टार्ट. विजय विजयवाड़ा विजयवाड़ा 8th लाइक बट 9 आइटम्स रॉन्ग अंडी. सो पिक अनदर विनर गोपी KMM 65 लाइक 11 आइटम्स रॉन्ग अंडी. रमेजा शेख 9 आइटम्स 1 गिव अवे रॉन्ग अंडी. सॉरी अंडी अंदर की कोड़ा एक्चुअल गा 12 आइटम्स उन्नाई अंदर. श्री साई क्रिएशंस 59th लाइक ब्यूटीफुल कलेक्शंस विद ऑल रीजनेबल प्राइस टोटल 12 आइटम्स करेक्ट अंडी. 12 आइटम्स उन्नाई अंदर. एंदुकंटे एक्चुअल गा नेनु निन्न गिव अवे सेपरेट गा चूपिंचलेदु. गिव अवे कूडा प्रोडक्ट्स तो पाटे चूपिंचेसानु एंदुकंटे दांट्लो उन्न प्रोडक्टे नेनु गिव अवे गा इस्तानु अन्नानु कदा. सो स्टार्टिंग लो चूपिंचकुंडा कंटिन्यूएशन चेसानु अन्नमाट. पर्टिक्युलर गिव अवे कि एदैते नेनु प्रोडक्ट इस्तानु अन्नानु అది వీడియోలో నేను ఎక్స్‌ప్లెయిన్ చేసేటప్పుడు ఇది గివ్ అవేకి ఇచ్చేస్తాను అని చెప్పాను. సో దాని వల్ల కొంచెం కన్ఫ్యూజ్ అయ్యి ఉంటారు అందరూ. సో యాక్చువల్ గా అయితే 12 ఐటమ్స్ అండి. కంగ్రాట్యులేషన్స్ శ్రీ సాయి క్రియేషన్స్. ఇది లైక్ నంబర్ అండ్ సబ్స్క్రైబ్ చేసుకుంది స్క్రీన్ షాట్. ట్రాకింగ్ నంబర్ మీన్స్ ట్రాకింగ్ మొబైల్ నంబర్ 9441243254 నంబర్ కి వాట్సాప్ చేయండి.
ట్వెల్వ్ ఐటమ్స్ కాకుండా ఇంకేదన్నా అంటే స్టార్టింగ్ తీసిన వాళ్ళది ఏదన్నా ప్రొడక్ట్ కౌంట్ ఉంది అంటే మాత్రం నేను వన్స్ ఒకసారి వీడియో చెక్ చేసుకొని ఫస్ట్ ఎవరు విన్ అయితే వాళ్ళకే ఇస్తాను. సో అటువంటప్పుడు శ్రీ సాయి వాళ్ళది క్యాన్సిల్ అవుతుంది. బట్ యాక్చువల్గా అయితే 12 ఐటమ్సే. సో ఇంతమంది మిస్టేక్ పెట్టారు కదా, సో వన్స్ ఒకసారి నా సైడ్ నుంచి నేను కూడా చెక్ చేసుకుంటాను ఏది ప్రొడక్ట్ కౌంటు కరెక్ట్ ఉంది అంటే. అది ఎవరు మెన్షన్ చేస్తే అంటే ఇప్పుడు సెలెక్ట్ చేసిన వాళ్ళలో ఎవరన్నా కరెక్ట్ది మెన్షన్ చేస్తే వాళ్ళకి ఇస్తాను. యాక్చువల్గా అయితే 12 ఐటమ్సేనండి, ఎందుకంటే ప్రొడక్ట్స్ నేను నోట్ చేసి పెట్టేస్తాను వీడియో చేసినప్పుడే. సో వన్స్ చూద్దాము, నేను కూడా చెక్ చేసుకొని ఇస్తాను. కంగ్రాచులేషన్స్ అండి. సో ఈరోజు వీడియో ప్రొడక్ట్స్ ఏంటనేది మనం స్టార్ట్ చేసేద్దాం. వన్ సెకండ్ అండి. ఫస్ట్ ఆర్డర్ చేయాల్సిన నెంబర్ ఇది 7013932993. ఫస్ట్ వచ్చేసి ఈరోజు ఏం ప్రొడక్ట్స్తో స్టార్ట్ చేద్దాం. ఈరోజు వీడియోలో మిక్స్డ్ కలెక్షన్స్ ఉన్నాయండి. హారం ఉంది, మినీ హారం, నెక్లెస్ ఉన్నాయి, ఇయర్ రింగ్స్, పెండెంట్స్, మళ్ళీ కొత్తది ఒకటి మాటీలో వచ్చింది విత్ పోల్స్ తోటి. చాలా అంటే లాస్ట్ టైం కొంచెం సిమిలర్ డిజైన్ వచ్చింది కానీ స్టాక్ అయిపోవటం వల్ల చాలామంది మిస్ అయ్యారు. సో ఇప్పుడు వచ్చిందండి ఒక ఒక ప్యాటర్న్ అయితే వచ్చింది, చాలా బాగుంది. సో ఫస్ట్ మనం బుట్టలతోటి స్టార్ట్ చేద్దాము. హెవీ లుక్ అండి, చాలా గ్రాండ్గా ఉంటుంది. పచ్చలు అండ్ కెంపులు కాంబినేషన్ తోటి వచ్చింది. సైజ్ కూడా పెద్దగా ఉంది అండ్ లెంతీ కూడా. బట్ మళ్ళీ ఇంకొకటి ఏంటంటే మనకి దీని మొత్తం ఫుల్ స్టోన్ వచ్చింది కాబట్టి ఇయర్ రింగ్ అంతా జనరల్గా మనకి బుట్ట అంటే బ్యాక్ సైడ్ ప్లెయిన్గా వస్తుంది కదా, బట్ దీంట్లో ఏంటంటే మనకి బ్యాక్ సైడ్ ప్లెయిన్ రాకుండా స్టోన్ వర్క్ వచ్చేసింది. సో దానివల్ల హెవీగా ఉంటుంది, మీన్స్ వెయిట్ కూడా ఉంటుంది. బ్రైడల్కి అయితే పర్ఫెక్ట్గా మ్యాచ్ అవుతుందండి, బ్రైడల్కి చాలా బాగుంటుంది. పచ్చలు అండ్ కెంపులు కాంబినేషన్తో పైన స్టర్డ్ వచ్చేసి వైట్ స్టోన్ కూడా మిక్స్ అయింది, బట్ దీంట్లో కొంచెం తక్కువ ఉన్నాయండి. అంటే మనకి ఎక్కువ వైట్ అనేది కనిపించట్లేదు. స్టోన్ సైజ్ కూడా పెద్దగా వచ్చింది హెవీ లుక్ తోటి, చాలా అంటే చాలా బాగుంది. మన ఫ్యామిలీ ఫంక్షన్స్కి కానీ లేదంటే బ్రైడల్కి కానీ చాలా ఎగ్జాక్ట్గా పర్ఫెక్ట్గా ఉంటుంది. పర్ల్స్ కూడా డ్రాప్స్ వచ్చేసాయి. కింద ఒక్కటే కాకుండా మనకి ఒక్క ఇయర్ రింగ్ పెట్టుకొని చూపిస్తాను. మనకి సైడ్కి కూడా పర్ల్స్ వచ్చేసాయి. దీనివల్ల ఏంటంటే ఇంకా లుక్ ఇట్లా ఎలివేట్ అవుతూ వస్తుంది అన్నమాట. అంటే ఒక చాన్బాలి ప్యాటర్న్ లాగా వచ్చేసి కొంచెం బ్రాడ్గా కూడా కనిపిస్తుంది. బుట్టకు వచ్చేటప్పటికి మొత్తం బుట్ట అంతా కూడా చిన్న చిన్న పర్ల్స్ ఇచ్చేసి మధ్యలో ఒకటి పెద్ద బాల్ ఇచ్చారు, సారీ పర్ల్ ఇచ్చేసారు. ఇవి పుష్ బ్యాక్ తోటి వస్తాయి, పుష్ బ్యాక్తో ఇలా వస్తుంది. చాలా పెద్దది, స్టర్డ్స్ తోటి పుష్ బ్యాక్తో మైక్రోప్లేటింగ్ అండి, అన్నీ కూడా మైక్రోప్లేటింగ్లోనే వస్తాయి. చాలా అంటే చాలా గ్రాండ్గా 1090 ఫ్రీ షిప్పింగ్, 1090 ఫ్రీ షిప్పింగ్. సో మీరు ఆర్డర్ చేయాలంటే ఇలానే స్క్రీన్ షాట్ తీసేసుకొని వాట్సాప్కి షేర్ చేసేయండి. 1090 ఫ్రీ షిప్పింగ్. సేమ్ కొంచెం ఇలాంటి బుట్టల్లోనే, అంటే మనకి బుట్ట మొత్తం ఇలానే వస్తుంది. ఒకటే ప్యాటర్న్ ఉంది. సో నెక్స్ట్ వచ్చేసి కొంచెం చిన్న సైజు, నెక్స్ట్ కూడా బుట్టల్లోనే కొంచెం చిన్న సైజులో మీడియం సైజ్ అన్నమాట. అంటే మరి అందరూ కూడా అంత పెద్ద పెద్దవి పెట్టారు కదా, సో అలాంటి వాళ్ళకి మనకి దుద్దులో లక్ష్మీ అమ్మవారు పచ్చలు కెంపులు అండ్ కింద ఆ లోటస్ ఫ్లవర్ వచ్చింది కదా, ఆ ఫ్లవర్లో మాత్రం చిన్న చిన్న వైట్ స్టోన్స్ వచ్చాయి. పచ్చలు అండ్ కెంపులు కాంబినేషన్, పర్ల్స్ డ్రాప్స్ వచ్చేసి కొంచెం పర్ల్ సైజ్ కొంచెం పెద్దగా. అండ్ దీనికి కూడా మనకి బ్యాక్ సైడ్ వచ్చేసి కొంచెం ప్లెయిన్గా వచ్చింది. సో మరి అంత వెయిట్ అయితే ఉండదు, అంత హెవీ వెయిట్ అయితే ఉండదు, బట్ మీడియం సైజ్లో
బాగుంటుంది, అకేషన్స్కి బాగుంటాయండి ఇవి. పర్ల్స్ కాంబినేషన్ ఓన్లీ పర్ల్స్ సెట్ వేసుకొని మనం ఏదన్నా మల్టీ కలర్ ఇట్లా డిటాచబుల్ పెండెంట్ ఏదన్నా వేసుకున్నప్పుడు వాటికి పేరప్ చేసుకోవచ్చు. ఇలాంటి జుమ్కాస్ అయితే మనకి ఒక కంప్లీట్ సెట్ వచ్చేస్తుంది అన్నమాట. పర్ల్ సెట్ విత్ డిటాచబుల్ పెండెంట్ ఏదన్నా వేసుకున్నాం అనుకుంటే సేమ్ దీంట్లో కూడా పర్ల్స్ డ్రాప్స్ వచ్చాయి కాబట్టి మనకి సెట్ లాగా యూజ్ అవుతుంది. దీని ప్రైస్ వచ్చేసి 490 రూపీస్ ఫ్రీ షిప్పింగ్. దీని ప్రైస్ 490 ఫ్రీ షిప్పింగ్. ఆర్డర్ చేయాలి అనుకుంటే ఇలా స్క్రీన్ షాట్ తీసేసుకోండి. ఇది ఒక్కటే కాదండి, మీకు ఏ ప్రోడక్ట్ నచ్చినా కానీ విత్ ప్రైస్తోనే స్క్రీన్ షాట్ తీసేసుకొని వాట్సాప్కి షేర్ చేయండి. 490 రూపీస్ ఫ్రీ షిప్పింగ్. అండ్ నెక్స్ట్ డిజైన్ అయితే చాలా అంటే చాలా బ్యూటిఫుల్ డిజైన్, చాందబాలిలోనే బ్రైడల్స్కి బాగుంటాయండి ఇవి. ఇది కూడా చాలా పెద్దగా వచ్చింది. మొత్తం కింద అంతా కెంపు స్టోన్ వచ్చింది, పోల్స్ హ్యాంగింగ్స్ వచ్చాయి, పికాక్ కూడా ఉంది అండ్ పైన కూడా స్టౌడ్లో కూడా పికాక్. జనరల్గా మనకి ఇయర్ రింగ్స్ అంతా స్టోన్స్ వస్తాయి కదా, దీంట్లో ఏంటంటే కొంచెం డిఫరెంట్గా పైన స్టడ్ ఏమో కంప్లీట్ గోల్డ్ ప్లేటింగ్లో వచ్చేసింది, ఒక చిన్న స్టోన్ మాత్రం ఉంది ఐలో, పికాక్ ఐలో. మొత్తం పికాక్ ప్యాటర్నే, పుష్ బ్యాక్తో వస్తున్నాయండి ఇవన్నీ. కింద చాందబాలి ఉంది కదా ఇయర్ రింగ్, ఇదంతా స్టోన్ వర్క్ వచ్చింది. సో పైన గోల్డ్ ప్లేటింగ్ ఉంది, కింద అంతా కూడా కెంపు స్టోన్తో చాందబాలి ప్యాటర్న్తో వచ్చింది విత్ పుష్ బ్యాక్, విత్ పుష్ బ్యాక్. చాలా హెవీగా ఉందండి, పెద్దది. మీకు సైజ్ కూడా క్లియర్గా తెలుస్తుంది, ఫింగర్స్ అంతా ఫిల్ అయిపోయింది చూడండి, చాలా పెద్ద సైజు. ₹890 ఫ్రీ షిప్పింగ్, 890 ఫ్రీ షిప్పింగ్. మీకు నచ్చింది ఆర్డర్ చేయాలి అంటే ఇలా స్క్రీన్ షాట్ తీసేసుకోండి. 890 రూపీస్ ఫ్రీ షిప్పింగ్, 890 ఫ్రీ షిప్పింగ్. పెద్ద సైజులో చాలా అంటే చాలా బ్యూటిఫుల్గా ఉంది డిజైన్ అయితే. ఇలానే స్క్రీన్ షాట్ తీసేసుకోండి, 890 ఫ్రీ షిప్పింగ్. సో నెక్స్ట్ వచ్చేసి మీకు సేమ్ ఇప్పటి వరకు మనం ఏవైతే ఇయర్ రింగ్స్ చూసామో వాటికి మ్యాచింగ్గా మాటీలు కావాలనుకుంటే కూడా సేమ్ పర్ల్స్ కాంబినేషన్తో వచ్చేస్తుందండి. చాలా బాగుంది, పర్ఫెక్ట్ మ్యాచింగ్. నేను ఒకసారి మీకు అది కూడా పెట్టి చూపిస్తాను, ఫస్ట్ ఇది ఎక్స్ప్లెయిన్ చేసేసి. గుత్తపూసల చైన్స్కి కానీ లేదు, ఇప్పటి వరకు నేను మనం చూసాం కదా 3 ఇయర్ రింగ్స్ కూడా చాలా బాగున్నాయి. అంటే సేమ్ పర్ల్స్ డ్రాప్సే కావాలి అనుకుంటే ఇలా పచ్చలు కెంపులు వచ్చినాయి. గుత్తపూసల్లో మనకి గజ్జలు ఎలా వస్తాయో అలా వస్తుంది, కొంచెం బ్రాడ్గా ఉంటుంది. మనకి కొంచెం హెవీ లుక్తో గ్రాండ్గా కావాలనుకుంటే ఇలా యూస్ చేసుకోవచ్చు. సో ఇలా వస్తుంది. చాలా బాగుందండి మాటిల్లో విత్ పర్ల్స్ తోటి. దీని ప్రైస్ చూపించేసి నేను తర్వాత మనం ఇయర్ రింగ్స్కి ఎలా సెట్ అవుతుందంటే, ఇప్పుడు చూసిన ఇయర్ రింగ్సే ఉన్నాయి, వాటికి సెట్ కూడా నేను చేసి చూపిస్తాను. 640 ఫ్రీ షిప్పింగ్, 640 రూపీస్ ఫ్రీ షిప్పింగ్. మీరు ఇలానే స్క్రీన్ షాట్ తీసేసుకోండి ఆర్డర్ చేయాలి అనుకుంటే. చాలా గ్రాండ్గా హెవీగా ఉంటుంది, పర్ల్స్ సెట్స్కి కానీ గుత్తపూసల చైన్స్కి కానీ లేదు అంటే ఇయర్ రింగ్ ఏదన్నా పెద్దగా పెట్టుకున్నప్పుడు ఇలాంటి మ్యాటిల్ కూడా సెట్ చేసుకోవచ్చు. ఇదైతే 640 ఫ్రీ షిప్పింగ్. వన్స్ ఒకసారి నేను ఒక ఇయర్ రింగ్కి మ్యాచ్ చేస్తాను, ఫస్ట్ మనము చూసాం కదా. సో చూడండి కంప్లీట్ సెట్ ఈ ఇయర్ రింగ్ కూడా మ్యాచ్ అవుతుంది. నేను ఇప్పుడు చూపించిన ఇయర్ రింగ్స్ అన్నీ పెట్టి చూపిస్తాను ఒకసారి, మీకు ఇంకా లుక్ తెలియాలి అనుకుంటే ఇలా వస్తుందండి, మ్యాచింగ్ అవుతుంది. ఇంకా కొంచెం
క్లియర్ గా చూపిస్తాను ఇది ఈ బుట్టకి కూడా సెట్ అవుతుంది అంటే మీరు పేర్గా చేసుకోవడానికి దీనికి సెట్ అవుతుందా లేదా అనుకుంటారు కదా సో దాని కోసం అని నేను చూపిస్తానండి క్లియర్ గా సో దీనికైతే ఇంకా పర్ఫెక్ట్ గా మ్యాచ్ అయ్యింది సేమ్ స్టోన్ సేమ్ ఫినిషింగ్ అండ్ సేమ్ టైప్ ఆఫ్ డిజైన్ కూడా ఉంది సో ఇయర్ రింగ్ వేసేసుకొని మనం ఇలా పెట్టుకున్నామా అంటే చాలా అంటే చాలా గ్రాండ్ గా సెట్ అయిపోతుంది సో ఓన్లీ మాటీలో వచ్చేసి డిజైనర్ లో 640 ఫ్రీ షిప్పింగ్ సో నెక్స్ట్ ఇలానే మీకు ఇంత హెవీగా వద్దు ఓన్లీ ఏదైనా స్టోన్ జ్యువెలరీ వేసుకున్నప్పుడు మాత్రమే కావాలి దాంట్లో పర్ల్స్ లేవు అనుకున్నప్పుడు అంటే మనము కాసుల మాల కానీ లేదు అంటే మ్యాంగో డిజైన్స్లో కానీ కొన్ని అన్కట్ ఫినిష్ చైన్స్ ఇవి వేసుకున్నప్పుడు ఏంటంటే దాంట్లో పర్ల్స్ ఉండవు కదా సో అటువంటప్పుడు మనము పర్ల్స్ మాటీలు పెట్టుకోలేము సో వాటి కోసం పేజ్గా చేసుకోవడానికి ఏంటంటే ఇది కంప్లీట్ అన్కట్ ఫినిష్లో వచ్చింది కంప్లీట్ అన్కట్ ఫినిష్లో వచ్చింది పర్ల్స్ లేకుండా వితౌట్ పర్ల్స్ వితౌట్ పర్ల్స్లో ఇలా ఉంటుంది అన్నీ కూడా మైక్రో ప్లేటింగేనండి మీకు క్వాలిటీతో ఎటువంటి ప్రాబ్లం ఉండదు అండ్ భయం కూడా ఏమీ అవసరం లేదు క్వాలిటీ అయితే చాలా బాగుంటుంది 450 రూపీస్ ఫ్రీ షిప్పింగ్ 450 ఫ్రీ షిప్పింగ్ సో మీకు పర్ల్స్ కావాలనుకుంటేనేమో కింద మనకి ఇయర్ రింగ్స్ కూడా పర్ల్స్ వస్తే సెట్ అవుతుంది పర్ల్స్లో వద్దు మనకి దేనికంటే మ్యాచ్ కాదు అనుకున్నప్పుడు కొన్ని మనకి హారంలో కానీ నెక్లెస్లో కానీ పర్ల్స్ లేకుండా ఉంటాయి కదా సెట్స్ వాటికి కావాలనుకుంటే ఇలా కొంచెం సింపుల్గా అన్కట్ ఫినిష్లోనే వచ్చింది మైక్రో ప్లేటింగ్లో 450 రూపీస్ ఫ్రీ షిప్పింగ్ సో నెక్స్ట్ నేను కొన్ని పెండెంట్స్ చూపించేస్తాను ఒక 2-3 పెండెంట్స్ ఉన్నాయి పెండెంట్స్ చూపించిన తర్వాత హారం చూద్దామండి లాస్ట్లో మనం హారం కూడా చూద్దాం ఫ్లవర్ డిజైన్ వైట్ స్టోన్స్ ఎక్కువ కావాలనుకుంటే మనకి వైట్ స్టోన్స్ ఏంటంటే కాంబినేషన్ మనకి గ్రీన్ కలర్ బీడ్స్ కానీ పింక్ కలర్ బ్లాక్ కానీ ఏదన్నా బ్రైట్గా ఎక్కువ బీడ్స్ కలర్ అనేది చాలా డార్క్ కలర్ ఉన్నప్పుడు మనకి పెండెంట్స్ వైట్ స్టోన్ ఎక్కువ డామినేటింగ్గా కనిపించేది మనకి మ్యాచ్ అవుతుంది సో అట్లాంటి బీడ్స్ చైన్స్కి కానీ లేదు అంటే కంప్లీట్ గోల్డ్ చైన్ ఉన్నా కానీ వాటికి కూడా వేసుకోవచ్చు ఇది రిమూవబుల్ ఉంటుంది కాబట్టి పర్టికులర్గా దీనికి ఒక్కదానికే వేసుకోవాలని ఏం లేదు మనం దేనికన్నా అటాచ్ చేసుకోవచ్చు మనకి బ్యాక్ సైడ్ రింగ్ అయితే ఇంత ఉంటుందండి కొంచెం పెద్దగానే వచ్చింది సో మీకు డిటాచబుల్ పెండెంట్ కాదు అటాచ్ చేసేసుకోవాలి అనుకుంటే ఆప్షన్ కూడా ఉంది సైడ్కి రింగ్స్ కూడా వచ్చాయి సో పికాక్ ప్యాటర్న్లో 3 కలర్ స్టోన్స్ అన్నమాట మల్టీ కలర్ కొంచెం పెండెంట్ అయితే పెద్దగానే ఉంది ఇంత సైజ్లో వస్తుంది పెండెంట్ బిగ్ సైజ్ 690 ఫ్రీ షిప్పింగ్ 690 రూపీస్ ఫ్రీ షిప్పింగ్ 690 రూపీస్ ఫ్రీ షిప్పింగ్ సో ఇంకో కొత్త ప్యాటర్న్స్ ఇంకొక అంటే కొంచెం చిన్న సైజులో ఇంకొకటి వచ్చింది ప్యాటర్న్ ఇలానే ఉంటుంది కానీ బట్ కొంచెం చిన్న సైజులో దీంట్లో ఏంటంటే మనకి రూబీ అండ్ గ్రీన్ కూడా రూబీ చాలా ఎక్కువ హైలైట్ అవుతుంది ఎక్కువ కనిపిస్తుంది మల్టీ కలర్ కంప్లీట్ రూబీ స్టోన్స్ వచ్చాయి పికాక్లో గ్రీన్ ఉంది మ్యాంగో డిజైన్ వచ్చింది అండ్ కింద పర్ల్స్ హ్యాంగింగ్స్ వైట్ స్టోన్స్ సో మొత్తానికి చాలా అంటే చాలా బ్యూటిఫుల్ కాంబినేషన్ అండ్ గ్రాండ్గా ఉంది సైడ్కి అటాచ్ హుక్స్ ఉన్నాయి అండ్ బ్యాక్ సైడ్ రిమూవబుల్ పెండెంట్ ఇది రింగ్ వచ్చేసింది సో మనం డిటాచ్ చేసేసి ఎన్నిటికన్నా యూజ్ చేసుకోవచ్చు అన్నమాట ఎన్ని చైన్స్కైనా మనం వేసుకోవచ్చు వీటికి ఇయర్ రింగ్స్ కావాలనుకుంటే ఇలా 3 కలర్ స్టోన్స్లో ఉన్న జుమ్కాలు కానీ ఇప్పుడు మనం ఈ వీడియోలో కూడా చూసాం కొంచెం పెద్ద సైజులో ఇయర్ రింగ్స్ అవి కానీ లేదు మీకు బ్యాక్ స్క్రూతో గోల్డ్ లాగా ఉండాలి అనుకుంటే సౌత్ స్క్రూ తోటి అంటే మనకి గోల్డ్లో వచ్చినట్టు స్క్రూలతోటి
మన దగ్గర చాలా స్టడ్స్ కానీ ఇయర్ రింగ్స్ కూడా చాలా ఉన్నాయి. సో వైట్ కలర్ అండ్ మల్టీ అంటే ఎక్కువ వైట్ కనిపిస్తుంది, కింద అంతా పైన అంతా రూబీ అండ్ పచ్చలు కనిపిస్తున్నాయి. 590 రూపీస్ ఫ్రీ షిప్పింగ్, 590 రూపీస్ ఫ్రీ షిప్పింగ్. ఆర్డర్ చేయాలి అంటే ఇలా స్క్రీన్ షాట్ తీసేసుకోండి, 590 ఫ్రీ షిప్పింగ్. అండ్ నెక్స్ట్ వచ్చేసి నెక్స్ట్ మ్యాటిల్లోని, సారీ మ్యాటిల్ అంటున్నాను, మనకి బాజుబంద్ కానీ చౌకర్గా కానీ యూజ్ చేస్తాం కదా. మీరు సింగిల్ బాజుబంద్కి అంటే వంకీల్గా కావాలనుకుంటే 2 పీసెస్ తీసుకోవచ్చు. నేనైతే ఒక్కటి చూపిస్తున్నానండి. ఇప్పుడు కొంచెం హెవీ లుక్ తోటి అన్కట్ ఫినిష్లో వచ్చింది, మధ్యలో వచ్చేసి మనకి కృష్ణుడు చాలా బాగుంది. ఇట్లా చూస్తే ఇది గోల్డ్ లాగానే ఉంది. మనం చౌకర్గా అంటే పిల్లలకి సరిపోతుందండి ఈ సైజు, పెద్దవాళ్ళకి మనకి పెట్టుకోవాలి అనుకుంటే మాత్రం బ్యాక్ సైడ్ చైన్ యాడ్ చేసుకోండి, లేదు మీకు చైన్ అయితే కంఫర్ట్గా ఉండదు అనుకుంటే థ్రెడ్ కూడా యాడ్ చేసుకోవచ్చు బ్యాక్ సైడ్. ఈ లాస్ట్ ఈ 2 రింగ్స్ వదిలేసి ఇక్కడ నుంచి థ్రెడ్ యాడ్ చేసుకోవచ్చు అన్నమాట. అన్కట్ ఫినిష్ మల్టీ కలర్ కాంబినేషన్, వంకీకి కానీ లేదు అంటే మీన్స్ వంకీ ఆర్ బాజుబంద్కి కానీ లేదు అంటే చౌకర్గా కూడా యూజ్ చేసుకోవచ్చు, 2-in-1గా యూజ్ అవుతుంది. అన్కట్ ఫినిష్లో కొంచెం పెద్ద పెద్ద స్టోన్స్ వచ్చాయండి, స్టోన్స్ కూడా చాలా పెద్ద సైజులో వచ్చేసింది. ఇలా ఉంటుంది కృష్ణుడు. మీకు 1 కావాలనుకుంటే అంటే 1 కావాలనుకుంటే 1 తీసుకోవచ్చు, లేదు అంటే 2 పీసెస్ కావాలనుకుంటే 2 అన్న ఆర్డర్ చేసుకోవచ్చు. 790 ఫ్రీ షిప్పింగ్, 790 రూపీస్ ఫ్రీ షిప్పింగ్. ఆర్డర్ చేయాలంటే మీరు ఇలా స్క్రీన్ షాట్ తీసేసుకోండి విత్ ప్రైస్తో, 790 రూపీస్ ఫ్రీ షిప్పింగ్. ఆర్డర్ చేయాలి అంటే ఇలా స్క్రీన్ షాట్ తీసుకోండి. బ్యూటిఫుల్ కృష్ణుడు అంటే చాలా అంటే మనకి రేర్గా దొరకదు ఇవి ఇట్లాంటివన్నీ ఈ డిజైన్స్లో. రామ్ పరివారు చూస్తున్నాము, లక్ష్మీ అమ్మవారు చూస్తున్నాము, దీంట్లో ఏంటంటే కొంచెం డిఫరెంట్గా కృష్ణుడితో వచ్చింది. 790 ఫ్రీ షిప్పింగ్. అండ్ నెక్స్ట్ మనకి ఇంకొక డిజైన్ లాంగ్ హారం ఉంది, అంటే దీన్ని లాంగ్ హారం ఉంది షార్ట్ ఉంది, మీకు ఏది కావాలనుకుంటే అది యూజ్ చేసుకోవచ్చు, లేదు రెండు కాంబోలాగా కావాలనుకున్నా తీసుకోవచ్చు. మువ్వల హారం ఉంటుంది మనకి గోల్డ్లో, సేమ్ యాజ్ ఇట్ ఈజ్ గోల్డ్ అండ్ డిజైన్ కూడా అదే ఉంది, మనకి లుక్ కూడా అదే వస్తుంది, డిజైన్ కూడా అదే ఉంది, మువ్వల హారం ఉంటుంది కదా. సో లాస్ట్ టైం మనకి దీంట్లో కొంచెం డిఫరెంట్ డిజైన్స్ తోటి వచ్చాయి, చాలామంది అడిగారండి, చాలామంది మిస్ అయ్యారు కూడా. సో మళ్ళీ రీస్టాక్ చేపించిన డిజైన్ కానీ కొంచెం సిమిలర్గా వచ్చింది, బట్ దీంట్లో కొన్ని న్యూ ప్యాటర్న్స్ కూడా వచ్చాయి. రింగ్స్ చైన్ వచ్చేస్తుంది మీకు సైజ్ అడ్జస్ట్ చేసుకోవటానికి, జనరల్గా ఇది మినీ హారం లాగా సెట్ చేసుకోవచ్చు అండి. చైన్ అయితే ఎక్కువ వచ్చింది, బట్ ఇక్కడికి వచ్చేసి మనకి గోల్డ్లో మువ్వుల హారం ఎలా అయితే ఉంటుందో, ఒకటి పచ్చ స్టోన్ ఒకటి కెంపు స్టోన్ తోటి ఇలా ఉంటుంది మువ్వుల హారం. విత్ బిగ్ పెండెంట్, పెండెంట్ కూడా సైడ్కి మనకి మువ్వలు వచ్చేసాయి, ఇలా వస్తుంది. ఇది షార్ట్ లెంత్ అండి, మీకు షార్ట్ ఒక్కటే కావాలనుకుంటేనేమో 860 రూపీస్ పడుతుంది. లాస్ట్ టైం చైన్స్ కూడా ఇదే ప్రైస్లో వచ్చాయి, 860 రూపీస్. దీంట్లోనే సేమ్ లాంగ్ ఉంది, నేను అది కూడా చూపించిన తర్వాత రెండు డిస్ప్లేకి వేస్తాను ఒకసారి. దీంట్లో లాంగ్ ఉంది, సేమ్ డిజైనే, మీకు లాంగ్లోది కావాలనుకుంటే లాంగ్ తీసుకోవచ్చు, లేదు షార్ట్ ఒక్కటి చాలనుకుంటే షార్ట్లో. లాంగ్ అయితేనేమో 1480 ఫ్రీ షిప్పింగ్, 1480 ఫ్రీ షిప్పింగ్ ఓన్లీ లాంగ్ అయితే.
షార్ట్ అయితే 860. ఓకే, మీకు రెండు కాంబోలాగా కావాలి అనుకుంటే 100 రూపీస్ లెస్ అవుతుంది. రెండు కాంబోలాగా లాంగ్ అండ్ షార్ట్ తీసుకుంటే అంటే 1480 ప్లస్ 860 అంటే మనకి 2340 అవుతుంది. దాంట్లో 100 రూపీస్ లెస్ అవుతుంది అన్నమాట. చాలా బాగుందండి, యాజ్ ఇట్ ఈస్ మీకు గోల్డే ఇంకా అది. సో వన్స్ ఒకసారి నేను రెండు కూడా వేసి చూపిస్తాను డిస్ప్లేకి. మీకు ఒక్కటి చాలనుకుంటే అంటే షార్టా లాంగా అనేది మీరు ఒకసారి చూసుకోండి. షార్ట్ అయితే మనకి ఇలా వస్తుంది, ఇది షార్ట్ లెంత్. ఒకసారి నేను లాంగ్ కూడా వేసి చూపిస్తాను. రెండు వేస్తే మనకి ఇలా ఉంటుంది. బాగుందండి, చాలా అంటే చాలా బాగుంది. మువ్వలహారం మనకి గోల్డ్లో ఎలా అయితే వస్తుందో సేమ్ గోల్డ్ మువ్వలహారం లాగానే వచ్చేసింది. సో రెండు వేసుకుంటే మనకి ఇలా వస్తుంది లుక్. సో మీకు షార్ట్ తీసేసి లాంగ్ ఒక్కటి వేసి చూపిస్తాను. ఓన్లీ పొడుగుది ఒక్కటే కావాలి మనకి, లెంతీగా కావాలి అనుకుంటే ఇలా లాంగ్ అయితే ఇది ఒకటి ఉంటుంది. చూసారు కదండి, యాజ్ ఇట్ ఈజ్ మనకి చూడగానే గోల్డ్ నెక్లెస్ అయినా అన్నంత నీట్గా. మైక్రో ప్లేటింగ్ అంటేనే మనకి ఫినిషింగ్ అలా వచ్చేస్తుంది గోల్డ్లో. సో మీకు ఇలా 2 కావాలనుకుంటే 2 స్క్రీన్ షాట్ తీసేసుకోండి. ఇలా మీకు రెండు ప్రైజెస్ మీద ఒక 100 రూపీస్ అయితే తగ్గుతుంది రెండు తీసుకుంటే. సో ఇలా ఉంటుందండి, లాంగ్ ఒకటే కావాలనుకుంటే లాంగ్ లేదు షార్ట్ లేదా కాంబో తీసుకోవచ్చు. ఇది వితౌట్ ఇయర్ రింగ్స్ వస్తున్నాయి. సో మీకు వీటికి ఇయర్ రింగ్స్ కావాలనుకుంటే మన దగ్గర ఈ టైప్ ఆఫ్ స్టోన్స్లోనే ఇయర్ రింగ్స్ కూడా ఉన్నాయి. అంటే నేను జస్ట్ ప్యాటర్న్ చూపిస్తాను మీకు, దీంట్లో చాలా అయితే ఉన్నాయి. ఇట్లాంటి వాటిలో ప్యాటర్న్స్ కూడా చాలా ఉన్నాయి. జస్ట్ నేను ఐడియా కోసం ఒక ప్యాటర్న్ చూపిస్తాను. సేమ్ ఇయర్ రింగ్స్, సారీ సేమ్ స్టోన్స్లోనండి, సేమ్ స్టోన్స్లోనే పచ్చలు కెంపులు కాంబినేషన్, కింద వచ్చేసి గోల్డ్ మువ్వలు, మనకి మువ్వల హారం వాటికి మ్యాచింగ్ అన్నమాట. విత్ సౌత్ స్క్రూతో వస్తాయి, గోల్డ్ లాగా ఉంటుంది. విత్ సౌత్ స్క్రూతో వచ్చేసి గోల్డ్ లాగా ఉంటుంది, ఇలా వస్తుంది లుక్. మైక్రో ప్లేటింగ్ ఇవన్నీ వారంటీ ఇవ్వండి. సౌత్ స్క్రూ అంటేనే మనకి గోల్డ్ ఇయర్ రింగ్స్. ఇంకా రెండు పక్క పక్కన పెడితే కూడా మనకు అంత డిఫరెన్స్ కూడా తెలియదు. ఇలా వస్తుంది 480 ఫ్రీ షిప్పింగ్. ఇయర్ రింగ్స్ వచ్చేసి 480 రూపీస్ ఫ్రీ షిప్పింగ్. మీరు ఈ కాంబో సెట్తో పాటు ఇయర్ రింగ్స్ కూడా తీసుకున్నారు అనుకుంటే, యాక్చువల్గా అయితే లాంగ్ షార్ట్ రెండు తీసుకుంటే 100 రూపీస్ తగ్గుతుంది. అలానే మీరు ఇయర్ రింగ్స్ కూడా యాడ్ చేసుకున్నారు అంటే ఇయర్ రింగ్స్ అడిషనల్గా ఇంకొక 50 రూపీస్ తగ్గుతుంది. అంటే ఓవరాల్గా 3 కంప్లీట్ సెట్ తీసుకుంటే 150 రూపీస్ తగ్గుతుందండి. లాంగ్ షార్ట్ అండ్ ఇయర్ రింగ్స్ 150 రూపీస్ తగ్గుతుంది. యాక్చువల్గా ఓన్లీ ఇయర్ రింగ్స్ అయితే 480 రూపీస్ ఫ్రీ షిప్పింగ్. ఇది మల్టీ కలర్, సేమ్ దాంట్లోనే మనకి రూబీ. నేను ఇప్పుడు చూపించిన చైన్స్కి ఇది ఎలా మ్యాచ్ అవుతుందో కూడా చూపిస్తాను ఒకసారి. సో మీకు రూబీ కావాలనుకుంటే ఇలా స్క్రీన్ షాట్ తీసుకోండి. రూబీది 480 రూపీస్ ఫ్రీ షిప్పింగ్. ఆర్డర్ చేయాలంటే ఇలా స్క్రీన్ షాట్ తీసేసుకొని వాట్సాప్కి షేర్ చేసేయండి. 480 ఫ్రీ షిప్పింగ్. వన్స్ ఒకసారి నేను మల్టీ కలర్ది ఇప్పుడు చూసిన ఇయర్ రింగ్స్ ఎలా మ్యాచ్ అవుతాయి అనేది చూపిస్తాను. ఇట్లా ఉంటుందండి, చూసారు కదా. సో ఇదొక్కటే అని కాదండి, ఇది పెద్దగా అయిపోయింది మీకు ఇంకా చిన్నకి కావాలి, లేదు లెంత్కి కావాలి, లేదు ఇంకా పెద్ద కావాలి, ఇట్లాంటి స్టోన్స్లో చాలా ప్యాటర్న్స్ ఉన్నాయి. జస్ట్ మీకు ఐడియా కోసం, ఇవి వితౌట్ ఇయర్ రింగ్స్ వస్తాయి కాబట్టి ఇయర్ రింగ్స్ మన దగ్గర ఉంటేనేమో మనం పేర్ చేసుకోవచ్చు. కామన్గా అందరి దగ్గర ఉంటాయి ఇలాంటి టైప్లో గోల్డ్లో, బట్ మనకి గోల్డ్లో కాకుండా ఇలా డిఫరెంట్ డిజైన్ తోటి కావాలనుకుంటే వీటికి ఎంత పర్ఫెక్ట్గా మ్యాచ్ అయిందో చూడండి. సో ఇలా కూడా పేర్ చేసుకోవచ్చు. సో చూస్తారు కదండి, అన్ని మంచి మంచి కలెక్షన్స్. సో ఈ వీడియోలో ప్రొడక్ట్స్ మీకు నచ్చినట్లయితే వన్స్ వీడియోకి లైక్ చేసేయండి, కమెంట్ చేయండి, గివ్ అవేలో పార్టిసిపేట్ చేసేయండి. సో నెక్స్ట్ వీడియోలో విత్ బ్యూటిఫుల్ కలెక్షన్స్తో మళ్ళీ కలుద్దాము.
థ్యాంక్ యూ సో మచ్ అండి, థ్యాంక్ యూ ఫర్ వాచింగ్. అందరూ కూడా మర్చిపోకుండా గివ్ అవేలో పార్టిసిపేట్ చేయండి. డైలీ కాకుండా మనకి 15 డేస్కి కూడా ఉంటుంది. అండ్ వన్స్ మీరు లైక్ చేసి సబ్స్క్రైబ్ చేసుకున్నప్పుడు బెల్ బటన్ ప్రెస్ చేసి ఆల్ నోటిఫికేషన్ అనేది సెలెక్ట్ చేసుకోండి. థ్యాంక్ యూ సో మచ్.